సంక్రాంతి పండుగ కారణంగా తెలుగు రాష్ట్రాల మధ్య 38 ప్రత్యేక రైళ్లను నడుపుతున్నట్లుగా దక్షిణ మధ్య రైల్వే అధికారులు ప్రకటించారు. ప్రయాణికుల రద్దీని బట్టి మరికొన్ని అదనపు రైళ్లను నడుపుతామని చెప్పారు. అయితే స్పెషల్ రైళ్లలో ఛార్జీలు అధికంగా ఉంటాయని ప్రకటించారు. ప్రత్యేక రైళ్ల వివరాలపై దక్షిణ మధ్య రైల్వే సిపిఆర్ఓ రాజేష్తో మా ప్రతినిధి నుమాన్ ఫేస్ టు ఫేస్. సంక్రాంతి పండుగ నేపథ్యంలో బస్ స్టేషన్ల దగ్గర చూసుకున్న రైల్వే స్టేషన్ల దగ్గర చూసుకున్న కూడా రద్దీ కొనసాగుతుంది. సొంతూళ్లకు వెళ్లే వారితో ఇటు ఏదైతే రైల్వే సర్వీసులు కూడా ఫుల్ రష్గా కొనసాగుతున్నటువంటి సిచ్యువేషన్ ఉంది. సో ఈ నేపథ్యంలో ఇటు దక్షిణ మధ్య రైల్వే ఇప్పటికే ప్రత్యేక రైళ్లను కేటాయించింది. మరి ఆ కేటాయించినటువంటి రైళ్లు మరి ప్రయాణికుల రద్దీ దృష్ట్యా సరిపోతున్నాయా ఏంటి, ఇలాంటి వివరాలు తెలుసుకుందాము. మనతో పాటు మాట్లాడడానికి దక్షిణ మధ్య రైల్వే సిపిఆర్ఓ సిహెచ్ రాకేష్ గారు ఉన్నారు. వారితో మాట్లాడి మరిన్ని వివరాలు తెలుసుకుందాం. రాకేష్ గారు చెప్పండి, అంటే ఎట్లా ఉంది సార్? ఇప్పుడు ఆల్రెడీ గతంలో 29 ప్రత్యేక రైళ్లను కేటాయించారు. సో ఇప్పుడు ఎన్ని ఉన్నాయి ఏంటి సర్వీసులు? లాస్ట్ టైం చెప్పినట్లే మేము ఏం చేస్తున్నామంటే ఏవైతే రద్దీని దృష్టిలో పెట్టుకొని మాకు ఎక్కడైతే యాక్చువల్ రిక్వైర్మెంట్ ఉందో, ప్యాసింజర్ రిక్వైర్మెంట్ ఉందో దానికి అనుగుణంగానే మనం ఈ ఫెస్టివల్ స్పెషల్ ట్రైన్స్ అనేది పెంచుతూ వస్తున్నామండి. ముందే ఏవైతే లాస్ట్ వీక్ చెప్పినట్లు 29 పేర్స్ ఆఫ్ స్పెషల్ ట్రైన్స్ మన జోన్ నుంచి ఏవైతే వెళ్తున్నాయో దాన్ని అదనంగా లాస్ట్ వీక్ ఒక 8 ఫర్దర్గా యాడ్ చేసామండి. ముఖ్యంగా ఎక్కడైతే మాకు 18 అయితే వెయిటింగ్ లిస్ట్ ఎక్కువ ఉందో ఆ ట్రైన్స్కి స్పెషల్లీ ఆ పర్టికులర్ డెస్టినేషన్ మళ్ళీ అడిషనల్ ట్రైన్స్ వేయడం జరిగింది. ముఖ్యంగా మనం చూసుకుంటే సికింద్రాబాద్ నుంచి తిరుపతికి, కాకినాడకి, అలానే శ్రీకాకుళంకి, అట్లనే హైదరాబాద్ నుంచి మనకి విశాఖపట్నంకి, నర్సాపూర్కి, లింగంపల్లి నుంచి కాకినాడకి, ఇట్లా ప్రతి ఒక్క చోట ఏవైతే ఆల్రెడీ ఉన్న ట్రైన్స్కి వెయిటింగ్ లిస్ట్ ఎక్కువ ఉందో, లేకుంటే ఎక్కడైతే యాక్చువల్లీ ప్యాసింజర్ డిమాండ్ ఉందో ఇవన్నిటికీ మేము ట్రాన్స్పోర్టేషన్ నీడ్స్ మీట్ అయ్యేటట్లు ఈ ట్రైన్స్ అన్ని ప్లాన్ చేయడం జరిగిందండి. అంటే కోవిడ్ నేపథ్యంలో ఇప్పటికే ప్యాసింజర్ రైళ్లు అయితే లేని పరిస్థితి. సో ఇప్పుడు ఉన్నటువంటి ట్రైన్లు ఎంతవరకు సరిపోతున్నాయి? సో వీటిని ఇంకా మరింత పెంచే అవకాశం ఏమైనా కనిపిస్తుంది? లేదండి, ఫెస్టివల్ స్పెషల్ ట్రైన్స్ ఎప్పుడైనా సరే మేము ఏం చేస్తామంటే మాకున్న రిసోర్సెస్ని దృష్టిలో పెట్టుకొని, అలానే ఎక్కడైతే యాక్చువల్ ప్యాసింజర్ డిమాండ్ ఉందో అవన్నీ దృష్టిలో పెట్టుకొని మేము స్పెషల్ ట్రైన్ వేయడం జరుగుతుంది. ఈ కోవిడ్ నేపథ్యంలో ఏమైందంటే గతంతో పోల్చి డెఫినెట్లీ మనకున్న డిమాండ్ కంపారిటివ్లీ తక్కువ ఉంది. ఎందుకంటే మోస్ట్ ఆఫ్ ది పీపుల్ ఆల్రెడీ ఇంటి దగ్గర ఉన్నారో, ఎవరైతే వర్క్ ఫ్రమ్ హోమ్ ఆఫీస్లో ఇచ్చారో మోస్ట్ ఆఫ్ ది పీపుల్ ఆల్రెడీ హోమ్. దానికి అనుగుణంగా ఏవైతే అన్నెసరీ ట్రావెల్ ఉందో ఈ టైంలో కంపారిటివ్లీ చాలా తక్కువ ఉందండి. సో దానికి అనుగుణంగా ఏం చేసామంటే ఎక్కడైతే యాక్చువల్ రిక్వైర్మెంట్ ఉందో ఇందాక చెప్పినట్లు ఆ డెస్టినేషన్స్ ఏవైతే ముఖ్య డెస్టినేషన్స్ ఉందో, అలానే మనకి ఉన్న ట్విన్ సిటీస్లో ముఖ్య స్టేషన్స్ లింగంపల్లి కానీ, సికింద్రాబాద్, హైదరాబాద్ ఈ స్టేషన్ నుంచి వెళ్ళేటట్లు ఈ ట్రైన్స్ ప్లాన్ చేయడం జరిగిందండి. అంటే ఏ రూట్స్లో ఎక్కువగా రద్దీ కనిపిస్తుంది సార్? అంటే కొన్ని రూట్స్లో చూసుకుంటే ముందుగానే బుకింగ్ అయిపోయినటువంటి పరిస్థితి, రిజర్వేషన్ ఫుల్గా చూపిస్తున్న సిచ్యువేషన్. సో ఏపీలో ఏ ప్రాంతాలకు ఎక్కువ రద్దీ కనిపిస్తుంది అంటే? ముఖ్యంగా మన తెలుగు స్టేట్స్ పరంగా చూసుకుంటే మనకి డెఫినెట్లీ ట్విన్ సిటీస్ నుంచి మనకి కోస్టల్ ఆంధ్ర వైపు మనకి విజయవాడ, విశాఖపట్నం, నర్సాపూర్, అలానే తిరుపతి వైపు ఇటువైపు మనకి ఎక్కువ రష్ ఉంది. సో దానికి అనుగుణంగానే ఏం చేసామంటే స్పెషల్ ట్రైన్స్ కూడా ఆ ఏరియాలోనే ఫోకస్ చేసేటట్టు ప్లాన్ చేసాం. నాట్ ఓన్లీ మన జోన్ నుంచి స్టార్ట్ అయ్యేది కాకుండా ఈ టైంలో మనకి పాస్ త్రూ ట్రైన్స్ కూడా ఈ పర్టికులర్ లొకేషన్స్ నుంచి వెళ్తాయండి. సో దట్ ప్యాసింజర్స్ ఎవరికైనా సరే ఈ టైంలో వెళ్ళాలనుకుంటే దే కెన్ అవైల్ దిస్ ట్రైన్ సర్వీసెస్ ఎయిదర్ ఫ్రమ్ ద ఒరిజినేటింగ్ ఫ్రమ్ ద మంజూర్ నుంచి అయినా సరే, లేకుంటే పాస్ ట్రైన్ నుంచి కూడా తీసుకునేటట్లు ఉంటుంది. అలానే ఈ టైంలో మనకు ఇంకొకటి అవుట్ ఆఫ్ ద జోన్ చూసుకుంటే మనకి దానాపూర్, బీహార్, పట్నా వైపు కూడా మనకు కొద్ది డిమాండ్ ఎక్కువ ఉందండి. సో దాన్ని దృష్టిలో పెట్టుకొని కూడా మేము ఒక స్పెషల్ ట్రైన్ మళ్ళీ యాడ్ చేయడం జరిగింది. అంటే ప్రత్యేక రైళ్లలో ఛార్జెస్ ఎలా ఉండబోతున్నాయి ఏంటి? ఈ ఫెస్టివల్ స్పెషల్ ట్రైన్స్ ఏవైతే ఉన్నాయో దీంట్లో మాత్రము రెగ్యులర్లీ మనం ఎట్లా చేస్తామో ఈ ఇయర్ కూడా ఫెస్టివల్ స్పెషల్ ఫేర్ ఉంటుందండి. దిస్ ఫేర్ విల్ బి కంపారిటివ్లీ మోర్ దెన్ ద రెగ్యులర్ ట్రైన్స్. ఈ ఫేర్ ఆల్మోస్ట్ ఒక తత్కాల్ ఫేర్ అంతా ఉంటుంది. ఇవి కాకుండా ఈ ఫెస్టివల్ స్పెషల్ ట్రైన్స్ కాకుండా మేము ఆల్రెడీ 48 పేర్స్ ఆఫ్ అడిషనల్ స్పెషల్ ప్యాసింజర్ ట్రైన్స్ ఆల్రెడీ నడిపిస్తున్నాం. ఈ ట్రైన్స్లో మాత్రం మనకు రెగ్యులర్ ఫేరే ఉంటుంది. సో ఓవరాల్గా చూసుకున్నట్లయితే పండుగ నేపథ్యంలో ఏదైతే సొంతూళ్లకు వెళ్తున్నటువంటి వారి కోసం మాత్రం ఇప్పటికే దక్షిణ మధ్య రైల్వే ప్రత్యేక రైళ్లను దాదాపు 38కి పైగా రైళ్లను కేటాయించింది. సో రద్దీ దృష్ట్యా వాటిని మరింత పెంచే అవకాశం కూడా ఉంటుందని దక్షిణ మధ్య రైల్వే సిపిఆర్ఓ రాకేష్ గారు చెప్తున్నటువంటి పరిస్థితి. వీడియో జర్నలిస్ట్ సంతోష్తో నుమాన్, ABN ఆంధ్రజ్యోతి, సికింద్రాబాద్ నుంచి.